มาพี่บัดนี้ 7 คูณ 5 7 คูณ 5 กว้างเติบได๋ ยาว 6 คูณ 7 บ่ ยับออกมาอีกซะ 6 ทางนี้ ทางนี้ 6 ดึงมา มา อันนี้บ่แสนเด้อพี่น้อง ออกความคิดเห็นเด้อ เอา 6 เด้อ เอา บ่แสนเอา 6 กับ 6 วันจันทร์นี่ 67 วันจันทร์นี่ อันนั้นบ่ 67 ตัวตรงโลด 76 ถือว่าเห็นดีเนาะ เห็นดีตามนี้ ตามที่บ่แสนว่า 6 คูณ 7 คูณ 6 คูณ 67 7 คูณ 6 แม่น 76 เนาะ 76 สิบนสิล่างก็คิดเอาพี่น้อง วันจันทร์นี่ เสียเงินอีกแล้วบาดนี้เนาะ เดี๋ยวเสียกัน เสียกันอีกแล้ว เอาเป็นไงครับมาพี่น้องเนาะ ว่ามันเป็นจังไดเนาะ ถ้าว่าให้เฮายับเอาอีกกะยับเนาะ คำว่าให้ยับเขาอีกกะยับ มันว่าแหละ อีกตาม อีกตามเนาะ แม่นๆ ก็คอมเมนต์กันเข้ามาได้ แต่ว่าทางผู้หลักผู้ใหญ่เพิ่นได้จ้ะ เพิ่นว่าได้ได อันนี้คือเฮาคร่าวๆ ให้เพิ่นเบิ่ง เดี๋ยวมื้อแลงเพิ่นเบิ่งคลิปแล้วก็ให้เพิ่น พิจารณาเบิ่งก่อน แล้วเมื่อเฮาสิถามเพิ่นอยู่ บ่จิต ครับว่า ถ้าอีกตามทางผู้หลักผู้ใหญ่เพิ่นพร้อมเนาะ ครับว่าแล้วแต่เพิ่นว่าให้เอาส่ำใดเฮาก็ส่ำนั้นพี่น้องเอ้ยเนาะ อันนี้เฮาแทกกันเบิ่งเด้ แทกคร่าวๆ ครับ สมมุติว่าเพิ่นว่าโอเคเด้อ แม่นความบ่แสน แม่นความลุงแก้ว ตุสิทธิ์ อิหยังกะ เฮาก็ตามนี้เลย กราบทักทายสบายดีทุกคน สบายดี สวัสดีเด้อเนาะ อุ้ย บ่เห็น เอาไหม เอาไหม ส่ำนี้ พอดีส่ำนี้เนาะ สบายดีน้องละ สบายดี สบายดีพี่น้อง FC ผู้หลักผู้ใหญ่ สู่คู่สู่คน พ่อๆ แม่ๆ เอื้อยอ้ายหมู่เพื่อนเนาะ ที่ติดตามฮับชมคลิปของตุสิทธิ์ปันสุขพี่น้องเอ้ย ตอนนี้ตุสิทธิ์กะยังอยู่เฮือนของคำหล้า ทุกคนเอ้ยเนาะ ยังอยู่เฮือนของคำหล้า อันนี้ก็น้องไซหล้า ลูก โดย ของลุงแก้ว ทุกคนก็ฮู้กันดีเนาะ โดย คือว่าเพิ่นนี่สิแบบว่า เป็นคนที่ฝึกวิชาจากพ่อเพิ่นโดยตรงเลยนะ ถือว่าอันพ่อเพิ่นสอนวิชาให้ทุกอย่าง สำหรับอันน้องไซหล้านี่เนาะ โดย ก็มีงานไปต่อน้องไซหล้าเอ้ยเนาะ โอ้ มีงานตัวใดเนาะบาด ก็นี่แหละนี่ ฮะ โทรอันน้องไซหล้ากับพ่อมา โอ้ เพื่อว่ามาสิให้จดแต้มเกี่ยวกับอุปกรณ์ สิให้ตั้งเสาเฮือนให้ของคำหล้าเด้ แม่นบ่ แม่น โอ้ ได้งบเป็นที่เรียบร้อย โอ้ ดีใจนำเพิ่นเนาะ ได้งบเป็นที่เรียบร้อย โดย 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 ได้งบเป็นที่เรียบร้อย มีแต่ว่าอยากให้เฮ็ดแบบด่วนเร่งมือได้เลยเนาะ โดย โอเค เร่งมือเลย เพราะว่า โอเค เฮาสิบ่ทัน มันสิเข้าพรรษาบ่เขาเอิ้น แม่น เข้าพรรษาพี่น้องเอ้ยเนาะ มันสิเข้าพรรษาแหละ มันสิตั้งบ่ได้บ่ คำว่าเข้าพรรษาแล้ว น่าจะ เพิ่นว่าแนวนั้น น่าจะแม่น ทางพี่ก็คือกันบ่ ถืออยู่บ่ โดย ถือ อ่ะ คือกัน ถือว่ามีงบเป็นที่เรียบร้อย น้องไซหล้าลุย ด่วนส่ำใดแฮ่งดี มื้ออื่นเลยแฮ่งดีพี่น้องเอ้ยเนาะ โอ้ยเนาะ แฮ่งคัก คือช่วงนี้มีงานเฮ็ดอยู่ไสซะเนาะ ฮับงานอยู่บ้านตะเก่งนี่แหละ เฮือนพ่อบ่สง เฮือนพ่อบ่สงบ่ แม่น ผู้ใหญ่ช่วยเหลือคือกัน แม่น อ่ะ กำลังเนาะ ก่อกำลังโบกทางนั้นก็ได้ อ่ะ สู้ๆ กันไปเนาะน้องเนาะ โดย โอเคทุกคน เดี๋ยวสิพาทุกคนไปเบิ่งก่อนเด้อว่าสิตั้งเฮือนอยู่หม่องใดหม่องใด ลุงแก้วแล้วสิแน่อยู่หม่องใดหม่องใดเนาะ โดย คำหล้าเนาะ น้องไซหล้าเนาะ คำหล้าเพราะว่า โอเคพี่น้องเอ้ยเนาะ ไปเบิ่งนำกันทุกคน โอเค ทุกคนเอ้ยเนาะ ถือว่าคลิปนี้พี่น้องเอ้ย ทางตู้สิทธิ์และลุงแก้ว และกะบ่าวแสน และกะทีมงานนี่แหละ ทั้งบ่าวจิต บ่าวเวียง พี่น้อง กะสิได้พากันวัดแทกที่ดินเด้อพี่น้องเด้อ วัดแทกที่ดินของคำหล้าเนาะ ว่าเฮาสิตั้งเฮือนอยู่ไสพี่น้องเนาะ ไปเบิ่งไปชมนำกัน เดี๋ยวเปิดกล้องหลังให้เบิ่ง โอ้ ลุงแก้วก็ได้ เอาเลย ตอกลักหยัง ลักงัวบ่ ตกๆ ตกๆ อยู่อันนี้ โอ้ย บ่ลุง บ่ จอ สบายดีลุง โดย สบายดี ใส่อันนี้ให้ก่อนแป๊บหนึ่ง อึ๊บ อึ๊บ ขออนุญาตเนาะลุงแก้วเนาะ โดย บ้านนี้พี่น้อง กำลังว่า ก็คือนั่นแหละเนาะลุงเนาะ สิ โดย สิเบิ่งบ่อนตั้งเสา แม่นๆ เฮือนบ่ลุง โดย ตอกหลักหมาย หลักแรก ลงพุ้นหมดเนาะ แม่น ถือว่ามาบ่ครบหน้าครบตากันปานใดเด้อทุกคน เพราะว่าทั้งเขาเบาบอดกับเบาลิสิแม่นคาเวียกเนาะ ใส่เบิ่ง ใส่เบิ่ง เบิ่งพี่น้อง เขาหล่าอยู่บ่เนาะ บ่อนตั้งกล้องก่อน เขาหล่าอยู่บ่ ยังวะ คำหล้าไปทางใดแล้วเมื่อกี้ เขาหล่าเอ้ย คำหล้า เฮ็ดหยัง มา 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 มาเบิ่งดู สิเอาบ่อนใดเฮือนนี่ ฮะ มา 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 พี่น้อง จักแมตร แมตรนี่ เอาหลักบ่ เอาหลักตอกเนาะ เอาสิงวยหัวไปได้นี่ สิเอา 6 แมตรบ่ ไปทางไหน งวยหัว งวยหน้าไป เอา 6 แมตรบ่ ปิ้นหน้าไปพี้ได้พี้ หกเนาะ ปิ้นหน้าไปพี้ได้ ปิ้นหน้าใส่ทางพี้ได้บ่เนาะ 60 น้ำทางข้างทางนั้น แม่น ห้องน้ำก็พุ้นแหละ นี่ 6 แมตรพอนี้ ว้าว บ่เห็น เอ้ย ตั้งใจนะ เฮ็ดใช่นะนี่ เอาแล้วลุงแก้ว เห็น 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 เฮ็ดใช่กันอีหลีลุง ห่วย โทรศัพท์ใหม่บ่ อยากมีเรื่องได้นี่เนาะ อ๋อ ลุงแก้วนี่ เกี่ยวเดือด เกี่ยวเดือด เบิ่งพี่น้อง ตั้งกล้องก่อน 6 แมตรบ่ หก เอาหกบ่ เดี๋ยวจักแมตร 6 คูณหยัง 6 คูณ 7 บ่ อ้าว บ่เพียงเด้อ คิดเบิ่งเอาบ่ เบิ่ง เบิ่ง อย่าเพิ่งเด้อ คิดก่อนเด้อ เอา 5 คูณ 6 บ่ 5 คูณ 6 ส่ำเฮือนน้องไอเดีย 5 คูณ 6 คิดก่อนเด้อ เรื่องเฮือนเด้อ เฮือนตู้ช่วยจักเท่าไรจักแมตร ว่าแก เฮือนตู้ช่วยนะ แม่น เฮือนตู้ช่วย สวยงามเลยเฮือนตู้ช่วย 7 คูณ 6 นี่แหละ หรือว่า 7 คูณ 5 นี่แหละ 7 คูณ 5 เออ ประมาณนี้นะลูก 5 คูณ 6 มันอยากคือสั้นบ่เนาะ เบิ่งเด้อพี่น้องเด้อ เอาแทกก่อน แทกเฮือนก่อน เจ็ด เจ็ดบ่มา แม่น 7 แมตร 7 แมตรคือ ประมาณนี้ได้เฮือนตู้ช่วยกะเนาะ แม่น ประมาณนี้ 7 คูณ 5 7 คูณ 5 เบิ่งก่อน เบิ่งก่อน มันสิกว้างปานใด อยู่หั่นบ่ แม่นนะ คนตีก็ไปมาเนาะ แม่นบ่ โอ้ มันแม่นบ่ 7 คูณ 5 นะ ประมาณนี้แหละ คนตีอยู่รถบ่แสน เอาเจ้าไว้เลยบ่ คำหลัง แม่นนะ บ่ฮอดนะ หก บ่ฮอด จักแมตรคูณจักแมตรนี่ แทกมึงดูฮะ จักแมตรนี่ 7 แมตร 7 แมตรเด้อพี่น้องเด้อ 7 แมตร 7 แมตร 7 คูณ 5 นี่แหละ 7 คูณ 5 แทกมึงดู 5 แมตร คำละ อันมีอีกบ่ ไม้แหลมๆ ไม้หนึ่งนะ ไม้แหลมๆ บ่คำละ ไม้แหลมๆ มา ขี้ตอกนี่ เห็น นี่ก็ได้นี่ อันก็ได้ เอามา 5 แมตรปลายๆ หนึ่ง 5 แมตร 10 มานี่ จักแมตรก็นะ 7 6 บ่ตอนนั้น 5 5 5 โอ้ 5 ก็ได้อยู่เนาะ นี่บ่ ได้อยู่ ได้อยู่ นี่บ่ แม่น แม่น นี่ก่อนเนาะ คร่าวๆ เนาะ คร่าวๆ บาดมื้อเฮาสิตั้งแล้ว เฮาก็จังอันนั้นใหม่ดอก บ่ใหญ่บ่น้อยเนาะ ธรรมดา ธรรมดา สองคนพ่อลูก จ้า คำลามาจ้าแม่ สองคนพ่อลูกมื้อนี้ ลงพุ้น มาพี้บัดนี้ ลงพุ้น 7 แมตรเนาะ สมมุติ ว่า ไม้แหลมเนาะเฮ้ย สมมุติว่า 7 แมตร เนาะ ฮอดไส ไม้แหลมบ่ โอ้ย เออ เพื่อหาเงินหาคำได้ก็เอาไปทางนั้นเนาะ อันนี้คือว่าวัดแทกเบิ่ง เจ็ด นี่บ่ แม่น เนาะ แต่ว่าความกว้างทางนี้เขายังบ่ได้ดึงเลยนี่เนาะ เออ จับจุด มาดึงก่อน อ่ะ นี่แหละ มาพี้บัดนี้ อวยมาพี้บัดนี้ 7 คูณ 5 7 คูณ 5 กว้างเติบได๋ ยาว 6 6 คูณ 7 บ่ ยับออกมาอีกซะ 6 ทางนี้ ทางนี้ 6 มันคือแหลมมันนะ ดึงมา มา อันนี้บ่แสนเด้อพี่น้อง ออกความคิดเห็นเด้อ เอา 6 เด้อ เอา บ่แสนเอา 6 กับ 6 วันจันทร์นี่ 67 วันจันทร์นี่ เอาแน่นบ่ 67 ตัวตรงโลด 76 76 6776 เออ 6776 เออ 6776 มาทางหลังเอาออกบัดนี้ เอาอีก ทางออก 6 คูณ 7 เพราะว่าห้ามันอยากนั่นอยู่เนาะ ห้าน้อย นี่บ่ แม่นหนึ่งพอดีงามด้วย นี่บ่ แม่น นี่บัดนี้ นี่เนาะ แม่น ส่ำกันบ่ ส่ำและอัน ตอนนี้เพิ่นยังสินั่นอยู่ คันคู่อันนี้มันนั่นเนาะ อ่ะ นี่แหละ คันคู่อันนี้มันเจิด ว่าเจ้าก็เอาชื่อตามคู่ได้บ่ อยากได้ อยากให้เฮือนคำหล้ากว้างเนาะ เอา บาดนี่ กว้างไหนทางเพิ่นแค่นี้ ว่ามันไง ฮะ อีกแม่นหนึ่งเนาะ แม่น อีกแม่นหนึ่งเด้ แม่น แม่น ว่านี่ให้เจ้าเป็นจังได๋ พอดีอยู่ พอดีงาม 5 เมตรโดด คือว่าแหลมจอยอยู่เนาะ แหลมจอยอยู่นะสำหรับ แม่น เบิ่งนะ เสาเก้าต้นถึงละ อ่ะ ทุกคนเอ้ยเนาะ แล้วว่าคำหล้าถือเลขหนึ่งก็ไปก็เท่านั้นเท่านี้ออกเป็นเพื่อนใหญ่เลยบาดนี้ ดึงออกมาพี่ ได้ก้นทิ่มเลย ก้นไม้ไผ่ เลขแล้วอันนี้สิว่าหยัง วะ ดึงเงินเฮือนครัวออกมา ได้ก้นทิ่มเลย ก้นไม้ไผ่นี่ ก้นไม้นี่ โอ้ย ปลูกก้นไม้ผิดแล้ว อ่ะ ถือว่าสถานที่ ถือว่า ดีงามเนาะ บ่าวแสนว่าเอาความกว้าง 5 เมตร ความยาวเอา 7 เมตร แม่นๆ ความกว้างนะ 6 เอียงบ่ถอย เออ ถอยบ่ได้เด้ ความยาว เพราะว่ามัน โดย ทางนี้เฮาไล่เป็นความกว้างเด้ ทางนี้มันเป็นทางยาวนี่ บ่ได้ มีแต่กอทางข้าง บ่ทางไผทางข้าง เข้าห้องน้ำอย่างเดียว ดีงาม เข้าใจบ่ กอทางนี้ไปบ่ได้แล้วทางนี้ แม่น เอาแต่ว่าส่ำนี้ ส่ำนี้ไว้ก่อน บาดมื้อเฮาสิเฮ็ด เฮาจังชูดขึ้นบาดนี้ ขึ้น ชูดได้อยู่ นี่ ชูด ตั้งเฮือนน่ะชูดบ่ได้เนาะ แม่น แม่น เออ เออ นี่ ชูดมาพี้ก็ได้นี่ ชูดมาแถวพี้ เพราะว่า เห็นเฮือนใหม่ย้ายได้อยู่ เออ ชูดมาเทิงพี้กะ มันบ่ได้ถือกับโพนดอก มันบ่ แม่น วิทย์แล้ว วิทย์แล้ว นี่ 2 เมตรบ่ คือเมตรหนึ่ง ประมาณนั่นแหละ ประมาณเมตร 2 เมตรเนาะ ประมาณ 2 เมตร ประมาณ 2 เมตรก็ยังได้นะ โอเค โอเค โอเคอยู่ อ๋อ พอดีถมหนองเลยเนาะ หนองตะลุกนี่ โอ้ ลุกเด้ พอดีเลยเนาะ เอาขี้ดินเอามาถม โอ้ คักปานหยังบาดนี่ เอาดินใสมาถมบาดนี่ ฮะ ธรรมดาแล้วต้อง ขุด เท่าไหร่ บ่เอาดิน นี่ ดินโพนนี่ โอ้ยเนาะ บ่ได้ยากนี่ นี่ อ๋อ ถมเลย บ่พุกใส่โพน แต่ว่าเจินโพนมาใส่ เจินโพนมาใส่ แต่ว่าก็บ่เป็นหยัง มันมวยพ่อกันเด้ บ่เป็นหยัง ขอแต่ว่าผู้ใหญ่เพิ่นว่าเฮาบ่ตั้งกวมแหละพอนะ หลีกแหละก็หลีกเลยเพิ่นว่า ส่ำนั้น เอาดินถมได้ โดย ดินถมได้ดิน เออ เพราะแนวบ่แม่นเฮาขุด บ่แม่นเฮาสิขุดโพนเนาะ แม่น เฮาขุดเอาดินพุ้น แม่น เฮาก็เจือนออกบัดนี้กะ แม่นๆ แต่บ่เป็นหยังบัดนี้ อันซั่นกะห้วย เออ มีโพนปวกอยู่เฮือนก็สิได้ม้างเฮือนออกได้ซะ แม่น เนาะ กะเฮาก็พอได้อยู่ดอกแก้ไป เพิ่นก็เพิ่นยังปวกอยู่เฮือน นั่นแหละ เพิ่นว่าหยังดอกติ เออ เพิ่นก็หลายแนวเนาะ บ่มีโพนไม่ได้กินเนาะ หลายแนวเนาะ แม่นๆๆ เฮือนลาวน่ะบ่มีโพนได้กินได้ปวกน่ะ เฮือนบ่าวเวียงเดี๋ยวนี้ พอแล้วตึมๆอยู่เช้านี่ ม้างเฮือนทั้งเทิงว่ะ ปวกกินว่าซั่น ปวกขึ้น เอา โต๊ะอันนั้นเนาะ ถือว่าเห็นดีเนาะ โดย เห็นดีตามนี่เนาะ บ่าวแสนเนาะ เบิ่งเด้อพี่น้องเด้อ ต้องถามเบิ่งก่อน ถามเบิ่งบ่าวครับ บาดนี้เนาะ อยู่บ่วังนี่นะ แล้วแต่ช่าง ช่างผู้ตั้งเนาะ เออ นี่แล้วแต่ช่าง เออ สบาย แต่ช่างบาดนี้เนาะ เอาตั้งอยู่ไสเขาตั้ง ตั้งอยู่ไสเขา เทื่อช่างตั้งแล้วเขาสิย้ายก็บ่ได้คือเก่า ผู้นอนเนาะ ตั้งแล้ว ช่วงเฮาเมือได้ใส่เฮ็ดได้ ได้บ่ ตั้งเรียบร้อย เอาเมือเลยป่ะ เอาเมือเลย เป็นจั่งใด๋บัดนี้ คำหล้า เบิ่งเด้อ ข่อยก็บ่มีกล้องแกล้งเนาะ อ่ะ บ่าวแสนยังออกกล้องมาเลยนำกัน สบายดีเด้ ให้บ่าวจิตได้ถือให้ ถือว่า เห็นดีเนาะ เห็นดีตามนี้ ตามที่บ่าวแสนว่า 6 คูณ 7 คูณ 6 คูณ 6 7 7 คูณ 6 แม่น 76 เนาะ 76 สิบนสิล่างก็คิดเอาพี่น้อง วันจันทร์นี่ เสียงกันอีกแล้วบาดนี้เนาะ เออ เสียงกัน เสียงกันอีกแล้ว เขาเป็นไงครับมาพี่น้องอะเนาะ ว่ามันเป็นจังได๋เนาะ ถ้าว่าให้เฮายับออกอีกกะยับเนาะ คำว่าให้ยับเข้าอีกกะยับ มันว่าแหละ อีกตาม อีกตามเนาะ แม่นๆ ก็เขาเป็นอันเข้ามาได้ แต่ว่าทางผู้หลักผู้ใหญ่เพิ่นเด้ เพิ่นว่าแนวใด อ่ะ อันนี้คือเฮาคร่าวๆให้เพิ่นเบิ่ง เดี๋ยวมื้อแลงเพิ่นเบิ่งคลิปแล้วก็ให้เพิ่น พิจารณาเบิ่งก่อน แล้วเมื่อเฮาสิถามเพิ่นอยู่ บ่าวจิต ครับว่า ถ้าอิงตามทางผู้หลักผู้ใหญ่เพิ่นพร้อมเนาะ ครับว่าแล้วแต่เพิ่นว่า เอ้ย ให้เอาส่ำใดเฮาก็ส่ำนั้น พี่น้องเอ้ยเนาะ อันนี้เฮาแทรกกันเบิ่งเด้ แทรกคร่าวๆ คร่าว สมมุติว่าเพิ่นว่าโอเคเด้อ แม่นความบ่าวแสน แม่นความลุงแก้ว ตุสิทธิ์ อิหยังกะ เฮาก็ตามนี้เลย โอเคเนาะ มีแต่ว่า เอา 6 คูณ 7 เลย แม่น มีแต่ว่าคันสิตั้งเสากะสิยับขึ้นมาหน่อยหนึ่ง คือลุงแก้วบอก เพื่ออนาคตบัดอยากเฮ็ดเฮือนครัวทางหลังอีก แม่น มันสิบ่ได้ มันจุได้เด้ มันจุเลย ยันยับขึ้นอีกจัก 2 เมตรพุ้นเด้ บ่ หรือว่า 6 คูณ 8 บ่ หรือว่าจะได้ สอง 9 บ่ 2 เมตรประมาณ หรือว่า 6 คูณ 9 บ่ อ้าว ให้กินยาวอีก บ่แม่นว่ายืดเฮือนออกได้บ่แสน ยับขึ้นเทิงได้เดี๋ยวนี้ โอ้ย ยับพื้นที่ไปเด้อ ยับพื้นที่ขึ้นเทิง บ่แม่นว่าอันสิยับอันขยายออกเด้ บ่ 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 คือเฮาสูดขึ้นน่ะนะ เออ เฮาสูดขึ้น เอาส่ำนี้แล้ว เอาส่ำนี้ไว้ก่อนตอนนี้ เข้าใจว่าสิให้ยืด บ่ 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 ขยายขึ้นออกอีกเด้ อ๋อ 6 7 คูณ 9 มันก็โต มัน 12 เสาเลยเด้ฮะ มันหลังใหญ่เด้เนาะ เออ มันเว้ยแล้วติ มันเฮาสิย้านเฮือนบ่แล้วหั้นแหละ แม่นแหละ แม่น เฮาเฮ็ดหลังใหญ่อะนะ เฮาเป็นห่วงย้านเฮือนบ่แล้วพี่น้องเอ้ย คือแดดแท้นี่เนาะ เขาห่มปะซะปะ ห่มปะ เขาแดดเนาะ โอ้ เออ เขาว่าบ่ฮ้อนได๋ มาในพี่เด้อ มาในพี่เด้อ ห่มพี่เด้อ โอ้ย โอ้ย ข้อยจะให้บ่แซนเว้าอยู่แต่ดนอยู่ มันแดด ไปไปไป มา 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 ปิดหน้าใส่ห่มพี่ บัดนี้ โอ้ย พี่ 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 คือเนี่ยได้บัดนี้ เออ คืออยู่นิดนึง คือสิได้คุยกันเฮิงเติบอยู่บ่ เออ มา มา บัดนี้พี่ทั้งพี่ พี่ เข้ามาทั้งพี่ ข้างพี่ เออ ลุงแก้ว ใช้คำหล้าเด้ซะ คำหล้ายั่วลูก โอ้ พอลูกอ่อนเห็นเนาะ พอลูกอ่อน โอเค งาม มุมนี้งาม งาม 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 งามพี่น้องเอ้ยเนาะ โอ้ เอาลูกมานำแหละ เอา มา เชิญ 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 มาคำหล้ามา ถือว่า เห็นเนาะ เห็นบ่ แต่กล้องบ่จิตกับบ่แสน เฮ้ย เจ้ามันยังพลิกอีกได้อยู่ ใส่กล้องเจ้า ได้อยู่ ได้อยู่ ได้ ได้บ่ ได้บ่ ได้เห็นอยู่ เห็นอยู่ เห็นอยู่ ได้อยู่ ไม่ยากหรอก มีหยังอยากเพิ่มเติมอีกบ่บัดนี้ ผู้ใดมีหยังเพิ่มเติมก็เพิ่มเติมบ่ได้ บ่มี มีแต่ให้ซื้อเครื่องอุปกรณ์เข้ามา บ่มีแนวเพิ่ม มีแนวเพิ่มบ่ มีแต่ให้ซื้ออุปกรณ์เข้ามาแล้วเนาะ อันนี้คืออยู่ในค่าสร้างเท่าไหร่ก่อนที่เฮาพากันเทศอยู่นี่นะ ก็ส่ำเก่า ส่ำเก่า ส่ำเว้าหั่นแหละ 9,000 9,000 บ่ โดย ต้นละพัน อ๋อ ต้นละพัน 6 คูณ 7 ทั้งยกทั้งเฮ็ดกองแอวหั่นนะ แล้วกันเนาะ แม่น ตั้งเสาเทคานเด้ ตั้งเสาเทคาน แม่น ตั้ง บ่ได้ เสา บ่ได้ก่อแอวเนาะ ก่อบ่ ก่อเลยเนาะ ก่อ ก่อ อยู่ในเซตเดียวกันเลย เออ เอาก็อีกตามเฮาสิ ถ้าเฮาสูงหลายมันก็งบเฮาก็สิเปลืองหลาย ประมาณสองก้อนบ่ อ่ะ สองก้อน หรือว่าจะเป็นก้อน เอาสูงส่ำเฮือนน้องจ้อย สูงส่ำเฮือนน้องจ้อยก้อนหนึ่งก็โอเคแล้ว หากมันเป็น มันนั่นเด้ เฮาต้อง มันต่ำบ่ มันเป็นช่วงต่ำ เฮาต้องเอาสูงเพื่อไว้ ต่อไปมันเพื่อเอาดินเอาหยังได้ เอาเบ็ดขุดคุมตื้นๆเอาเนาะ ฮะ ขุดคุมตื้นเอาเนาะ บ่าวแสนคิดว่านะต้องเอาสูงไว้ เอาสองก้อนบ่ สองก้อน สอง อัน สอง อันเทคานน่ะติ วันนี้เฮา อันตีนมันน่ะบ่ แอวมันน่ะ เฮาก่อซองแล้ว เฮาเทคานมันก็สูงขึ้นอีกเด้ แม่น มันก็พอดีงาม ได้คิดว่าได้ สองก็ได้ แต่ว่าก้อนหนึ่งมันต่ำโพด มันต่ำทางหลังเนาะ มันต่ำ ถ้าเฮาอยู่ได้เอาปุ๊กนี่เลยนะ โอ้ อ๋อ ถือว่า ก้อนเดียวก็เดือเพื่อ ก้อนหนึ่งได้ รอบแรกเฮาก็เทก่อน ให้จะก่อก้อนเดียวก็บ่ยาก แต่ว่าคือเฮาก็ รอบแรกเฮาก็จับระดับก่อ เทก่อน เทคานก่อน เทคาน คานขึ้นมาเฮาก็ก่อ ก็สูง อิงตามช่างเขาแหละ เออ คันว่าเทคานก่อนมันบัด มันจะจ่อกันเนี่ย มีแต่เฮาเอาบล็อก ก่อเลย บล็อกอันปูพื้นมันก่อน เออ ก่อแล้วเฮาก็จะมาเทเอาคานทีเลย ส่วนหลายมีแต่แบบนั้นแหละเขาเจ้าเฮ็ด เออ เอานั่นก็ได้ ว่าเพราะบ้านเฮามันบ่แม่นดินถมไปเด้ มันบ่แม่นดินแบบว่าอันนั้นน่ะ มันก็ต่ำแน่เนาะ ว่าคือเฮ็ดคือเฮือนน้องทุ่งมีนั่นบ่ ช่างแก้ว เป็นหยังเนาะ บ้านเฮาเขาเจ้าพากันเฮ็ด ส่วนหลายมีแต่เฮ็ดนั่นแหละ แม่น ๆ มีแต่ว่า ก่อ มีแต่เอาบล็อกห้องพื้นมันแหละก็เฮาก็ก่อขึ้นมาแล้วก็ประมาณสองก้อนเฮาก็เทคานปกเลยมันก็แน่นคือเก่า คือมันก็ครึ่งได้เลยนะ เพราะดินบ้านเฮามันบ่สุดอยู่แล้วนะ คำว่าเป็นดินถมนี่ยังแน่นอนตัวน่ะ เนาะ เฮาต้องเฮ็ดคานสองได้ตัวน่ะ คานดินถมได้ เฮ็ดคานสองชั้นได้เด้ เอากันเพื่อมันดินสุดเป็นหยังเนาะ หรือว่าเป็น ขึ้นอยู่กับพื้นที่ว่าซั่นนะ เอาเพิ่มเติมกัน พี่น้องเอ้ยเนาะ เพิ่มเติมกัน มีหยังก็ได้ บัดนี้เรื่องแร่ เรื่องทราย เรื่องบล็อก เรื่องอุปกรณ์แม่นมอบให้บ่าวแสน พี่น้องเอ้ยเนาะ โดย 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 ลุงแก้วก็จดให้บ่าวแสนแล้ว จดรายการเรียบร้อยแล้วพี่น้อง จดเรียบร้อยแล้ว วันนี้ขาออกเมือนี่บ่าวแสนจะเอาบิลตัวนี้ไปให้เพิ่นคำนวณเบิ่ง จักพอบ่พอ แม่น จักสิพอ ก็ยัง กังวลอยู่ กังวลอยู่ตัวนี้นะ กังวลเรื่องว่าย่านเงินบ่พอนี่นะ แต่ว่าเฮาก็เบิ่งก่อนเนาะ แม่น แต่ว่าเรื่องดินตัวนี้ก็เดี๋ยวบ่าวแสนสิแชทไปถามบ่าวบอส เฮาก็ยังบ่ได้ถามเพิ่นว่า ใช้ได้บ่ ผู้ใหญ่เพิ่นสิมีแผนว่าสิเอาเฮ็ดหยังต่ออีกบ่กับห้องน้ำในนะ แต่ว่าพออยู่บ่นี่ก็อย่างเทคานนี่ สมมุติว่าได้นี่ เอาได้ โอ้ ใครว่าก็เทตีนเสามันนี่นะ อันนี้ได้ เออ บ่พอเด้ ใครว่านะ เทขุมมันน่ะเด้ เทขุมมา เทขุม เฮาขุดแอบในพื้นมันน่ะ อาจจะพอตัวนั้น แต่ว่าเฮาแบบเทคานเทหยังนำพร้อมนะ โอ้ บ่อยากปานใดน้อยเนาะ แม่น มันต้องได้อีก เครื่องแร่เครื่องทรายอีก อย่างละครึ่งอีก อย่างละครึ่งอีกอะนะ ประมาณนั้น แต่เฮาต้องถามเบิ่งทางงบก่อน เดี๋ยวบ่าวแสนสิแชทถามบ่าวบอสบ่าวแรงว่าผู้ใหญ่เพิ่นบ่ได้มีแผนการเฮ็ดหยังต่อบ่ แต่ว่าเอามาเฮ็ดเฮือนเลย ถ้าว่าเพิ่นบอก เออ เอาไปเทเฮือนเทหยังเลยก็ เฮาก็เอาจั่งเอามาเนาะ แม่น ตามนั่นเนาะ คำหล้าได้มีหยังเพิ่มเติมบ่ บ่มี สิจบคลิปไปได้ บ่มีหยังเลย แบบใดก็เอา ซอยหยังบ่คำหล้า ซอยหยัง ซอยหยัง ซอยเชียร์ ซอยเชียร์ เฮ็ดซอยสร้างเพิ่นเจ้าก็ เนาะ มีหยังก็เฮ็ดซอยกันไปแหล้วเนาะ ซอยยกน้ำยกในเนาะ เออ ยกน้ำยกในซอยกัน ซอยอยู่ดอก บ่ยากดอกอันนี้นะ แม่น ซอยเชียร์ชื่อ ขนาดห้องน้ำก็ยังจนแล้ว ห้องน้ำนะ เพราะว่าเฮาซอยเพิ่นก็มันแล้ว มันก็แล้ว เฮาได้เนาะ เฮาได้เองอะนะเพิ่น นั่นแหละ เฮาก็ซอยเพิ่นนั่นแหละ มันก็ไวขึ้นอีกเนาะ คำหล้าก็ได้แล้วไว ซอยเนาะ สร้างก็จ้างผู้เองเนี่ยยังให้เจ้าของเฮือนเฮ็ดให้อยู่ว่าซั่น บ่ อันนั้นน่ะ จ้างหมดแล้วบ่ มันก็มีอยู่อีกส่วนหนึ่ง แต่ว่าเฮาอยากซอย อันนี้ในความที่ว่าเฮาก็อยากได้เป็นของเฮาเนาะ คันเฮาบ่เฮ็ดเลยก็บ่อันนั้นอีกบาด ก็บ่ว่า บ่งามอีกเนาะ เออ เฮาเห็นอยู่กับตานะ แต่ละมื้อมันก็คันสิว่า เออ ปล่อยให้สร้างมัน คันอะไรที่เฮาซอยได้เฮาก็ซอยอะนะ ก็บ่ว่าสิทุกอย่างทุกอย่างเนาะ เออ บ่แม่นว่านั่งเบิ่งคือพระเอกติ ไอ้แสนกับไอ้ชิดจ้างให้เลย เออ นั่ง โอ้ ตัวนี้บ่คักเด้ลุงแก้ว เฮ็ดใหม่ไป บ่ได้เด้แบบนั้น บ่ได้แบบนั้น นี่เด้สิก้อนหินมันได้จังไง บ่ได้ บ่ได้ ข่อย สิน่าจะหน่อยบ่โดนกดตีน ชงเลย ข่อยชงเสาเฮือนให้เอ้ยเวียดเพิ่นเลย เอาไปคืน ไปคืน บ่ได้ บ่ได้ แนะนำในทางที่มัน ดี มันดีอะนะ เลยเนาะ แม่น มันดีได้ที่เฮาแนะนำที่ว่า แม่น ซอย คือว่า ทีนี้มา เออ สร้าง เฮาจ้างสร้างบ่ได้ คำหล้าบ่ต้องเฮ็ดหยังเด้อ นั่งเบิ่งเพิ่นซื่อๆ กะ โอ้ แนะนำไปในทางขี้คร้านได้ไป มันบ่แม่นนั่นเนาะ เวียกตัวนั้นให้ชุมอ้ายซะ เอาเว้ย บ่ได้เนาะ บ่ อย่ามาญาติเวียกอ้ายครับ เวียกเขาบ่แซน เออ บ่แม่นว่าคร้านเด้อพี่น้อง บ่แม่นว่าคร้าน ก็คือว่า เขาเฮ็ดเวียก มันเป็นเวียกที่ใช้สมองอะนะน้องเอ้ย เวียก แฮงเมื่อย เชื่ออ้ายนี่ เออ เมื่อยเด้อ เจ็บหัวอีก จัดแจง ยันนั่นนี่บ่พอ เห็นบ่ คือ แม่น มานั่งคิดกุ้มใจสองสามมื้อ เฮ็ดได้เด้ สิได้ย่อเสาคำหล้านี่ สิสุดส่ำนี้บ่ ว่าคิดจน เอาเสามาเลย อยู่ซื่อเนาะ แม่น บุญวาสนาบ่าวคำหล้าส่ำนี้บ่ บ่าวแสนมา เข้ามามื้อนั้นก็ โอ้ ว่ะ เบิดเด้อบ่ แปลกแท้ บาดนี้คือเงียบ คือเงียบเนาะ เงียบคักดีได๋ เป็นบ่าวเวอยู่บาดนี้ เป็นไปได้เด้ สิได้กินข้าวร่วมกันแซ่บๆ เออ บัดมาบัดซุ่มแซวกันหลายคู่หลายคนมันก็ม่วนซื่นเนาะ ขนาดข่อยกินข้าวสองคนมื้อนี้ข่อยยังคิดฮอดหมู่อยู่ ชวนบ่าวคำก็บ่กิน คือนานมาแท้นี่ว่ะ มีไผมาอันนี้วะ ว่าเนาะ เลย ก็อยากให้มันไปในแนวทางที่ดีหั้นแหละ คำหล้าเอ้ยเนาะ นำเนาะ ตัวก็ฝึกฝน ฝึกฝนหล่อหลอมตัวเองนำ นี่แหละจังว่า คืออ้ายเว้าแต่มื้อแรกว่าได้ดีแหละ อย่าลืมอย่าหลงตัวเอง อันนี้ก็แม่นหนึ่งในนั้นเด้นี่ กันว่าเห็นลุงแก้วเฮ็ด เห็นช่างเพิ่นเฮ็ด คันคิดแบบนั้นก็ได้อยู่ บ่เฮ็ดจ้างแล้ว บ่เฮ็ดก็ได้ แต่ว่านั่นน่ะคือเฮาเริ่มลืมโตได้ หลงตัวเองได้บัดนี้ จากที่เคยเฮ็ดเคยทำเนาะ เป็นดาราได้เด้ มีแต่ผู้ถ่าย เพราะว่าถ่ายหมู่ก็ได้เงินนำเฮา บ่ได้แม่นได้วิวคำหล้าก็บ่ได้พอปานใดเด้พี่น้องเอ้ย แม่น คือเฮาซอยเพื่ออยากให้สำเร็จ อีตนเด็กน้อย อีตนลูกลาว ก็อยากให้ลาวมีหลักมีฐาน ค่ำมายังว่ามีเฮือนนอนได๋ ไปเฮ็ดเวียกยังว่ามีเฮือนมาเนาะ แม่น ก็บ่ได้เร่ร่อนเด้ บ่ได้พา จุดเป็นหลักเลยเด้เนาะ แม่น เป็นชาติเป็นหลักเลยเด้ของ แม่น มันก็ง่าย เฮาไปทางอื่นทางไกล เฮาก็มา เนี่ยครับ เออ อยากนอนเด้ ลงบ่ได้บาดนี้ ลงมา มาออกกล้องก็มาโลด มันอยากนอนวะ เออ คะแนนตัวบ่ให้ อยากนอน อยากนอน ให้คำหล้าเอาลูกไปนอนก็ได้ ไปโลด อนุญาตไป ซุมเฮาก็สิได้ เบิ่งเพิ่นก็อยากนอนอยู่เนาะ อยากนอน ขึ้นไปรถอันบ่แซนแล้วอยากหลับ เออ พ่อลุงอ่อน พ่อลุงอ่อนเนาะ ก็เป็นอันนี้แหละพี่น้อง ที่ว่าเก่งนั่นแหละกันเนาะ โอ้ยครับ พี่น้องเนาะ ที่แล้วจักสิให้ไปทำมาหากินหยัง ไปเฮ็ดเวียกเฮ็ดงานก็บ่ได้มีไผอยากจ้างเจ้าใด ได้ เฮ็ดเวียกบ่เต็มที่ เอ้า ได้แต่ขุดจิรอ เอาเลย หมู่จ้างเจ้าวันละ 200,000 บัดสิเฮ็ดในหนึ่งบัดไปอุ้มลูก เพราะว่า เนาะ แม่น ก็บ่ติได้ บ่ติผู้จ้าง เพิ่นก็อยากจ้างให้สมกับเงินเพิ่น มีปีนี้ตอนดำนาแรกๆ นั้น พ่อบ้านบุญ บ้านบุญสว่างแหละ นาเพิ่นอยู่นี่เด้ เอาคำหล้าไปดำนานำ ลาวดำขึ้นไปขึ้นมาแล้ว อีตนลูกลาว เป็นอยู่นำไผก็บ่อยู่ ไปกอดเพื่อพันพ่อแม่ขี้ตมอยู่ไฮ่นา ฮะ ลาวเลย โอ้ย อันหำเอ้ย ขึ้นเถียงซะ โตพาลูกขึ้นเถียงซะ ฮะ แท้ ผู้นี้ก็ตกใจ ย่านขายงานบ่ได้ เออ แล้วเพิ่นก็จ้าง ทำเก่า เออ อีตนเด็กน้อยเพิ่นว่า ฮะ ลาว พ่อบ้านบุญลาวเล่าสู่ฟัง โอ้ย คือผู้ดีเนาะ เป็นตาซ่อยอยู่ เป็นตาอีตนมันเหรอ คำหล้านี่ อีตนมันทางผู้บ้านเพิ่นเว้า เอาว่า ตัวเองก็ เออ เจ้าเคยเอาไปดำนาเนาะ ไปไถ เว้าพื้นไถนากะ มัดแพเจีย จับรถไถ โอ้ ไถนาให้พ่อบ้านบุญลาวเว้า เอาไปนำตลอดนะ เจียสลังไถนา เจียลูกไถแอวนี่ไถนา แม่น อันรับจ้างน่ะติ รับจ้าง อ๋อ ลาวอะ โอ้ย คิดว่าเป็นตาอีตนมัน บ่อีตนหยังดอก ตนเด็กน้อยตากแดด ย่านเด็กน้อยไข้ บ่ได้เอา เห็นเด็กน้อยไข้แล้วเงินอันวันละแสนสองแสนน่ะ บ่ได้เอาไป ซักยาฮอดบ่ครึ่งดอก ลาวอะ รถบ่กล้าเฮาสิเอาไป นี่แหละบัดนี้ เป็นไปซี่น่ะเนาะ นั่นแหละจังว่า อ่ะ ดี ยังดีที่ว่ามาพ้อชุมเฮาเนาะ แม่น โดย พี่น้องเอ้ย อ่ะ มีหยังสิเพิ่มเติมบ่บัดนี้ บ่มีหยังแล้วบัดนี้ทางบ่าวแสงก็เป็น มีแต่ ใจทางผู้ใหญ่เพิ่นนั่นแหละ สิเรื่องอันแห่ทรายแล้วบัดนี้ มันสิค่ำแล้วเนาะ เออ มันสิค่ำ แม่น เฮาก็สิจบคลิปแล้วบัดนี้พี่น้องเอ้ย ตัวสิ บ่กะ จะเป็นหมื่น สิไปเบิ่งราคาก่อน ไปไล่เบิ่งก่อนหั่นนะ ว่ามันสิเท่าไหร่หั่นนะ โอเค ถ้าเฮาฮู้ว่า เออ มันพอแล้วก็เฮาก็มื้อเช้าก็ให้เพิ่นมาเลย โอเค ทรายแนวละครึ่ง 2 ล้านเด้ ปัจจุบัน แนวละครึ่ง 2 ล้าน แม่น บ่แสน พอบ่บาท 2 ล้าน ถามเลย 4,000 พุ้นบ่ 2 ล้านนะ 3,000 3,000 พุ้นบ่ 3,000 ไปบักหลาย 3,000 แม่นแล้ว 3 6 3 6 ก็ 18 4 พุ้น 4 โอ้ 3,000 เหลือ ขาด 4 3,000 ปลาย 3,500 2 ล้านเหลือไปอยู่ 50,000 ตะกี้มีแต่ละ ตะกี้อะ เครื่องแห่ทรายประมาณล้าน 7 ล้าน 8 ล้าน 8 3,500 ไล่รถ 3,500 3,500 บ่ เกือบ 4,000 ไล่รถ ไล่ 4,000 ก็ได้อ่ะ 4,000 เลยก็ได้เอา อ้าว วันนี้เป็นพวกเหล็ก พวกบล็อกอีก บล็อกก็ก้อนเท่าไหร่ 4,000 5,000 ก้อน 5,000 โอ้ ก้อนละ 5,000 เหล็กเส้นอีกบัดนี้ โอ้ จักสิได้หยัง เหล็กเส้น แต่ก็ 50 เฮาก็ ลวดพร้อม เฮาก็เอาซ้ำที่แบบว่า ลวดมัด จะจังได๋ก็ให้ทางช่างเพิ่น ไม้กบพา เออ ปูนเนาะ ตัวหนักไม้กบพา ไม้กบพาได้สิเบิดได้ ไม้กบพาได้หนักได้ เอาว่า 10 จักบ่ 10 กว่าแผ่นมาแล้วนั่นก็ 12 ล้านปลายพุ้นเท่านั้นเนาะ หนักเติบอยู่ ปูนอีกเด้บัดนี้ ปูน ปูนอีก ปูนนี้ อ๋อ ใช่แต่ปูนแดงบ่ ปูนเขียวก็ได้ ปูนเขียวก็ได้เนาะ 4 5 6 ล้านมันจักเนาะ ข่อยย่านเหยียบหมื่นพุ้นจักนี่ เนาะ หมื่นกว่าๆ เลย หมื่นเลย บวกกันพอดี เฮ็ดได้บาทนี่ เนาะ บ่พอก็นั่นแหละ เฮาก็จะจัดแจงเอาตามงบ เอา จัดแจงเอาตามงบ เอาตัวที่มันสำคัญก่อน เอาตัวที่มันสำคัญ ตั้งไว้เนาะ แม่นๆ ตั้งไว้จะนะ ก็ให้ พอแต่ว่าให้ได้ตั้งไว้ก่อนนะ อันดับแรกก็มันบ่พอแนวใดก็เฮาจังค่อยเฮ็ดไปบัดนี้นะพี่น้องเอ้ย เฮาก็อยากในใจก็อยาก โอ้ อยากเข้ามาเบิดอยู่เนาะ พอเบิดอยู่ แต่ว่ามันงบเฮานี่แหละ แต่ยังดีได้ ยังมาทันเวลาให้ตั้งไว้ก่อน ตั้งไว้บัดนี้จัง ยามใดก็จังว่ากันบัดนี้ เทื่อมีงบมาในช่วงเข้าพรรษาก็เฮ็ดก็ได้ โดย โดย ประมาณนั้น ประมาณนั้นพี่น้องเอ้ยเนาะ อ่ะ ขอบใจเบิดทุกคู่ทุกคน บัดนี้ยังมันสิค่ำ มันสิบ่ทันแดดลุงแก้วเด้อ โดย โดย บ่แสนเด้อ ขอบใจ ขอบใจ โดย สวัสดี ขอบใจ ขอบใจพี่น้องเอ้ยเนาะ คือกันเนาะ เพราะว่ามันสิบ่ทัน บ่ทันบ่แสนก็สิไปสั่งแห่สั่งทราย แม่น สิไปอบรมกันกับเพิ่นไว้ก่อน แม่นๆ อ่ะ มื้อนึงก็ให้เพิ่นไปหาเลย บ่แสนคุยต่อก็ได้พี่น้อง กับลุงแก้ว พี่น้องเอ้ยเนาะ โต แดด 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 โอเค ทุกคน สำหรับคลิปนี้ก็ตุสิทธิ์ก็สิได้ขอตัวจบคลิปลงเพียงส่ำนี้เด้อพี่น้อง สุดท้ายนี้ก็ขอบบุญขอบคุณผู้หลักผู้ใหญ่ เอฟซี พี่น้องเอ้ยเนาะ ทุกคนทุกท่านพี่น้องเอ้ยที่คอยติดตามรับชมเป็นกำลังใจ ขอบใจแม่จากสวิตเซอร์แลนด์หลายๆ เด้อเนาะ ที่ให้งานนี้ได้เริ่มไปต่อ บุญขอบคุณหลายๆ ขอให้ทุกคนทุกท่านอยู่ดีมีแฮง สุขภาพแข็งแรง สุดท้ายนี้ตู้สิทธิ์ก็สิได้ขอกล่าวคำว่าสำบายดีพี่น้อง